నేపాల్పై మహాప్రళయం, ఊళ్ళకు ఊళ్ళే గల్లంతు. కలియుగ అంతానికి ఇదే నాంది. శాస్త్రవేత్తలు నేపాల్ దేశాన్ని వరదలు ముంచెత్తడంతో ఫ్లాష్ ఫ్లడ్స్ కారణంగా ఊళ్ళకు ఊళ్ళే గల్లంతయ్యాయి. వేలాది మంది ప్రజలు ఆచూకీ లేకుండా పోయారు. నేపాల్ ప్రభుత్వం వందల సంఖ్యలోనే ప్రజలు మరణించినట్లు చెబుతున్నప్పటికీ వాస్తవంగా మాత్రం వేలాది మంది గల్లంతు అయినట్లు క్షేత్రస్థాయి పరిస్థితులు వివరిస్తున్నాయి. హిమాలయ క్షేత్రాల నుండి ఫ్లాష్ ఫ్లడ్స్ అకస్మాత్తుగా సంభవించడంతో పరిస్థితి అత్యంత ప్రమాదకరంగా మారింది. భారతదేశానికి చెందిన అనేక మంది యాత్రికులు కూడా ఈ ఫ్లాష్ ఫ్లడ్స్ కారణంగా గల్లంతైనట్లు ప్రభుత్వం వివిధ సంస్థలు ఇప్పటికే ప్రకటించడం జరిగింది. తెలంగాణ, బీహార్, కేరళ, తమిళనాడు తదితర రాష్ట్రాలకు చెందిన యాత్రికులు కూడా ఈ ప్రమాదంలో చిక్కుకోవడంతో ఆయా రాష్ట్ర ప్రభుత్వాలు ప్రత్యేక హెల్ప్ లైన్ నెంబర్లను కూడా ఏర్పాటు చేసి సహాయ చర్యలకు నాంది పలికాయి. హిమగిరి క్షేత్రాల్లో మానవ తప్పిదాల వల్లే ఆకస్మిక పరిణామాలు, విపత్తులు సంభవిస్తున్నాయని, కలియుగ అంతానికి ఇదే నాంది అంటూ కూడా కొందరు నిపుణులు హెచ్చరిస్తున్నారు. Oh my God, यार! घरको मान्छे गयो सबैले अन्त यहाँ उयो एकजना गयो नि ऊ मान्छे उयो दुख्यो नि आज आएको हेर. ओ माई गॉड! मान्छे गयो नि क्या त्यो भाइ चाहिँ आएको बुढो कहाँबाट आयो यो? के हो यो यार? के दशा भयो वै? यो यस्तो त यार, यो त लाइफमा फर्स्ट टाइम यार. यस्तो पनि हुन्छ त अनि के हो यो? यस्तो यार? यो त कलियुग आयो त यो. के भयो यार यस्तो यार? हेर त्यो तेरो सबै भेट्यो. त्यो बुङ्कुर पारेको बुङ्कुर सबै लग्यो है. सबै लगिसक्यो भने के आयो त यो? ल नभन्ने भने नि त राति लान्छ भने मान्दैन. सेकेन्डमै ल यार, मैले भने नि बोटारतिर फोन गरिदिउँ कि फोन गर्नु भयो अनिललाई. फोन हान्न फोन. मेरोमा ब्यालेन्स सिट्यो भने पैसा छैन सिट्यो. ल अहिले खोलो तुरन्तै माथि उठ्ने यार. ल यो त कति मान्छे ल यार, कति मान्छे मऱ्यो होला है. कति कति अब जम्मै मान्छे घरमा चुलाएर बस्यो अनि बेलुका जम्मै डुबिसक्यो यहाँ. अनि ओइ अनिललाई फोन गर्न आइदियो. फोन गरे भने फोन आइपुग्दैन. अनिल कहाँ तँ कहाँ राखिन्छ भाग भन्छ छिटो. तँ भाग छिटो भाग मारेर बुद्ध मात्र चोकदेखि त बेलुका बजार केही छैन. छिटो भाग. एउटै छैन रे भने हामी केसीहरू कटेन. सबै